고린도전서 15장 3절에서 8절까지 보겠습니다. 第一コリント15章3節から8節までの御言葉をお読みいたします。私があなた方に最も大切なこととして伝えたのは、私も受けたことであって次のことです。キリストは聖書を示す通りに、私たちを罪のために死なれたこと、また葬られたこと、また聖書を示す通りに3日目によみがえられたこと、またケパに現れ、それから12弟子に現れたことです。その後、キリストは500人以上の兄弟たちに同時に現れました。その中は大多数の者は今なお生き残っていますが、すでに眠った者もいくらかいます。その後、キリストはヤコブに現れ、それから人たち全部に現れました。そして最後に月足らずで生まれた者と同様な私にも現れてくださいました。アーメン。 오늘 현장복음 메시지 17과죠? 今日は現場福音メッセージを17巻目です。 17과 예수 그리스도의 부활입니다. イエス・キリストの復活です。 고린도전서 15장 3절에서 우리가 8절까지 봤는데요. 第一コリント15章3節から8節までの御言葉を読みしましたが、 제가 전에 이제 이렇게 중국 캠프를 계속해서 이렇게 한전사님 따라다녔었는데요. 私は以前中国仲介キャンプにハデド氏について続けていっていましたが、 제가 이제 중국의 심천 지역에 갔더니 그 권사님이 이제 자기 친척 얘기를 하는 거예요. 私が中国の市長というその地域に行った時に、そこにはカイサーが自分の親戚を出して言われていました。 자기 친척 중에 하나가 이렇게 사고로 죽었대요. 自分の親戚の中の一人が事故によって亡くなってしまったと。 그래갖고 이제 영안실에다 두었는데요. そしてその霊を安置してそこに遺体を安置してそこに行ってみたんですけども。 근데 이제 장사 지낼 때가 됐는데 갑자기 영안실에서 누가 문을 막 두들기더래요. で、北条総裁時間だったんですけれども、その、霊安室で誰かがドアを叩いていました。 그래서 사람들이 놀라서 가봤더니 자기 친척이 살아서 걸어 나오더라는 거예요. そうしたら、とても親戚の方々びっくりそこに行ってみたら、その亡くなったと思っていた親戚の方が出てきたと言っていました。 그래서 무슨 일이 있었냐고 물어봤어요. そして何があったのかと聞きました。 그랬더니 그 친척이 이제 사고가 나가지고 이제 죽었다고 영안실에 있었는데 그 사람이 영안실에 있을 때 꿈을 꿨대요. そしたらその親戚の方は、事故にあって、そして亡くなってしまったと言われたんですけれども、その方はその霊安室で夢を見たそうです。 꿈에 어떤 사람이 나타나더니 너는 지금 죽을 때가 아니다. 집에 가면 어디서 찾아보면 어떤 책자가 나올 것인데 그것을 가지고 밥을 이렇게 벌어 먹으라고 그러더래요. そしてそこの夢は何て言ったかというと、ある人が現れて、あなたはまだ死ぬ時ではないと。そしてあなたの家に帰って、そして書籍の中のある本を取ってみなさいと。 그 눈이 번쩍 떴는데 다시 살아난 거예요. そしてその時にパッと目が覚めたんですけれども、もう一度生き返りました。 그래갖고 이제 걸어 나와서 집에 가서 진짜 그 꿈에 얘기했던 것처럼 찾아보니까 어떤 책이 하나 나오더래요. そして、そのまま結局家に戻ったんですけれども、その時に家の書籍を見てみたら、言っていた通りの本があったそうです。 그게 이제 운명 48자 보는 그 책이 찾게 된 거예요. そして運命、運勢を見るそのような本を探し出しました。 그때부터 그 자기 친척이 뭡니까? 이제 귀신이 들려가지고 새벽만 되면 집을 나가가지고 뛰쳐나가가지고 산소에 간대요. そしてその親戚悪霊が取り付いて、その後から、早朝になりますと家を出て、そして山の中に入っていくと言っていました。 맨발로 온 동네리고 산이고 돌아다닌대요. そして裸足のまま、山やまた町中を歩き回ると。 미래를 마치기도 하고요. そして人たちの未来を当てたりもしま 그래서 す 우리 し。 권사님은 복음을 받고 자기네 집에 오라 그랬대요. そしてそのカイサーが福音を受けたために自分の家に来てくださいと言ったそうです。 자기네 집엔 절대로 못 온대요. そしたら自分の家で絶対に来ることはできないと言ってい 근데 ました。 아무튼 머리도 길고 옷도 완전히 그 흰 옷을 입고는 온 산을 돌아다닌대요. そして髪もとても長く伸ばし、そして服も白い服を着てるんですけれども、山中を裸足で歩いていると言っていました。 얼마나 힘이 센지 아무도 제어를 못한다 하더라고요. またとても力が強いために誰も止めることができないと。 그거는 부활된 게 아니고요. しかしそれは復活したわけではなく、 귀신의 역사죠. 悪霊の働きだと思います。 그래서 오늘 제목에 보니까 예수 그리스도의 부활이라 그랬잖아요. 今日の題目を見ています。イエス・キリストの復活であると言われています。 예수님의 부활은 이렇게 오늘 성경에도 봤지만 어느 날 갑자기 부활하신 게 아니라 구약의
예언된 대로 부활하신 거거든요. イエス・キリストの復活というのはある日急に復活したわけではなく、旧約聖書予言されていた通りに復活され 그래서 たということ 우리가 です。 지난주에는 왜 예수님이 죽으셔야 했는가에 대해 말씀을 나눴죠. ですので、先週私たちはなぜイエス・キリストは死なれなければいけなかったのか、その御事を分かっちゃったのではないでしょうか。 예수님이 부활하시지 아니하시면 우리가 여전히 죄 가운데 있는 거 아닙니까? イエス・キリストは復活されなかったとしたら私たちは前と変わらずに罪深に宿っていなければいけなかったのではないでし 그래서 ょうか。 그 성경의 가장 중요한 부분이 이 근본을 다룬 게 창세기 1장에서 3장입니다. そして聖書で最も重要なこの根本的な部分を言っているのは創世記1章から3章です。 그래서 마귀가 지금도 하는 게 신학자들이나 모든 사람을 동원해서 창세기를 신화로 만드는 것입니다. ですので今も悪魔がしているのは神学者様々な方々を通してこの創世記を神話と変えてしまっています。 왜냐하면 창세기 1장, 2장, 3장이 없으면은 예수님이 와야 될 이유도 없고 부활할 이유도 없는 거예요. なぜか創世記1章、2章、3章なかったイエス様が来られる必要もなく、また復活もないではないでしょうか。 그럼 그건 다 종교죠. だとしたら結局は全て宗教になってしまうのではないでしょうか。 그래서 성경의 창세기 1장에 보면은요. そして聖書の創世記1章を見ていますと、 가장 중요한 얘기가 나옵니다. これ最も重要な話ができています。 창세기 1장 1절에 보면 태초에 하나님이 천지를 창조하시니라 그랬어요. 創世記1章1節を見ています。はじめに神が天と地を創造されたと言われています。 하나님은 창조주시라고요. 神様は創造主であられということです。 창조주인 하나님께서 만물을 창조하는 가운데 인간만 하나님의 형상으로 창조하셨습니다. 創造主である神様は万物を創造される中で人間だけを神の形として作られました。 그러니까 인간은 육체를 흙으로 만들고 흙으로 만든 육체 안에 영이신 하나님이 함께 했다고요. そして人間の肉体を土地の地で作り、そしてその土地の地で作られた肉体の中に神の霊が共におられたということです。 그러니까 하나님이 영이 함께 하니까 하나님이 인간에게 만물을 정복하고 다스릴 수 있는 복을 주신 거죠. 神の霊が共にあるために神様は人間に万物を従い治めることができる祝福を与えてくださったということです。 근데 사람은 피조물이기 때문에 하나님의 은혜가 아니면 살 수 없어요. しかし人間は被造物のために神様を恵めなかったら生きることができません。 그래서 그 하나님과 함께 할 수 있는 방법을 창세기 2장에 보면 주셨어요. そして神様と共にいることができる方法を創世記2章を見ていますとくださいまし 그게 た。 바로 창세기 2장 17절입니다. それが創世記2章17節です。 선악과 안 따먹고 있는 게 하나님과 함께하는 방법이에요. 善悪の知識を食べないのは神様と共にいることができる方法であるということです。 유일한 방법이에요. これが唯一な方法であるということです。 오직 이 방법밖에 없어요. ただこの方法しかありません。 그러니까 이 선악과 안 따먹고 있으면 인간에게 하나님이 주신 최고의 축복이 안식의 축복이고요. そして善悪の知識を食べているときに人間が神様が人間にくださった最高の祝福が安息の祝福であり、 이 세상에 사는데 부족함이 없는 에덴 동산의 축복을 주셨어요. またこの世界で足りないことがないエデンの園の祝福をくださいました。 가정의 축복도 주셨고 물질의 축복도 주셨고 지혜의 지식 모든 게 여기 있었어요. 家庭のまたは物質の知恵知識すべての祝福がこの中にあるということです。 창세기 2장 17절만 붙잡고 있으면요. 創世記2章17節だけを握っているときにです。 왜냐면 이 말씀은 곧 하나님이니까. なぜかというとこの御言葉はまさに神様であるためにです。 그런데 창세기 3장에는 어떤 사건이 일어났냐면 말씀 떠나는 사건이 일어났어요. しかしこれ創世記させてどのような事件が起こったでしょうか。御言葉を離れてしまう事件が起こってしまいました。 이미 창세기 1장 2절에 흑암운동 공허로 타락한 천사가 존재하고 있었다니까요. 創世記1章2節を見ていますと暗闇高等虚しさといって堕落した御使いが活動していました。 아, 천사는 육신이 없어요. この御使いというのは肉体がありません。 하나님이 능력 있게 하나님을 뭡니까 섬기라고 지은 게 천사거든요. 神様に仕えるために作られた存在、神様が作られた存在が御使いであるということです。 근데 그 피조물인 천사가 하나님 없이도 스스로 살 수 있다 이 인격을 가지고 타락한 게 사단 마귀 귀신이라고 그러지 않습니까? しかしこれ被造物ある御使いが神になろうとして堕落した存在がサタン悪魔悪霊という存在ではないでしょうか。 이 존재가 계시록 12장 9절에 보면 옛뱀 이렇게 용이라고 표현되어 있어요. この存在は黙示録11章9節を見ていますと昔の蛇であると言われています。 이게 바로 창세기 3장 1절에서 6절에 보면 뱀을 이용해서 하와한테 이렇게 접근하지 않습니까? この存在は創世記3章1節から6節を見ていますと蛇を利用してエヴァに接近したのではないでしょうか。 뭘 속였냐 하면 요 말씀 떠나도 하나님 없이도 얼마든지 네가 하나님처럼 살 수 있다 이렇게 속였어요. 一体何を騙したかというとこの御言葉を離れてもあなたはいかでも神のように生きることができると騙しました。 하와가 잘 몰랐어요. エヴァはよくわからずにいました。 이 영적인 존재 잘 こ 몰랐고요. の霊的な存在に対してよくわかりませんで 이 した。 오직 하나님과 함께하는 방법에 희미해졌어요. まだただ神様と共にいることができる方法が薄くなってしまいました。 그때 뱀의 말을 듣고 선악과를 따먹었는데 그걸 죄라 그럽니다. この時に蛇の言うことを聞いて善悪の知識を食べてしまいましたけどそのことを罪であると言います。
です。 따먹었는데 하나님은 뭐라 했는데 정령 죽으리라 그랬잖아요. 取って食べた時に神様は何と言ったでしょうか。あとは必ず死ぬと言われたら何でしょうか。 인간의 육체 안에 이 사단의 영이 들어오게 됐습니다. 人間の肉体の中にはサタンの霊が入ってきました。 정령 죽으리라 죽은 영이 들어온 거예요. 必ず死ぬと言われたように死んだ霊が入ってきてしまったということです。 그러니까 근본이 바뀌었어요. ですね、根本が変わってしまいました。 하나님의 영이 떠나고 인간의 육체 안에 사단의 영이 들어왔어요. 神様の霊が離れていき、人間の肉体の中にはサタンの霊が入ってきました。 그걸 원죄라 그러잖아요. このことを指し現在というのは何でし 이 ょうか。 원죄 때문에 인간에게 모든 삶의 고통이 왔어요. この現在のために人間のすべての生活の中に苦しみが来るようになりました。 그게 창세기 3장 16절에서 20절입니다. それが創世記3章16節から20節言われていることです。 정복하는 삶이 아니라 정복당하는 삶으로 바뀌어졌어요. 征服する生活ではなく、征服されてしまう生活として変わってしまったということです。 불신자 상태 6가지의 삶이 그냥 사라졌어요. 未信者6つの状態の生活をただ生きるようになってしまいました。 그래서 하나님이 그 즉시 찾아오셔서 다시 하나님과 함께 할 수 있는 방법을 말씀으로 주십니다. そして神様はすぐに会いに来てください。もう一度神様と共にいることができる方法、御言葉を通してくださいました。 그게 창세기 3장 15절입니다. それが創世記3章15節あるということです。 여자의 후손이 와서 뱀의 머리를 상하게 할 것이다. 女の人が来て蛇の頭を踏み砕く。 여자의 후손이라는 얘기는 뭐냐 하면 원죄 없는 사람으로 메시아를 보낼 것이다. この女の人とはどのような意味でしょうか。現在のない人としてメシアを使わすということです。 뱀의 머리를 상하게 할 것이라는 무슨 얘기입니까? 蛇の頭を踏み砕くというのは一体どのような意味でしょうか。 사단의 권세를 깨뜨리시고 사망 권세 붙잡고 있는 뭡니까? 사단을 깨뜨리시고 부활하시겠다는 얘기거든요. 死の権威を使い、サタンの権力を打ち砕かれ、そしてもう一度復活されるということを言っています。 그러니까 다시 말하면 예수님을 이 땅에 보내셔서 죽고 부활하시면서 우리의 근본 문제 해결하겠다는 얘기거든요. それはもう一度言い換えます。イエス様はこの地に来られ、そして死で復活されることによって私たちの全ての問題を解決してくださるということです。 그러니까 예수님의 죽음과 부활은 이때부터 얘기하신 거예요. そしてイエス様の死と復活というのはすでにこの時から言われているということで 어느 す。 날 갑자기 예수님이 죽고 부활하신 게 아니고요. ある日急にイエス様は死で復活されたわけではなく、 창세기 3장부터 얘기하셨다니까. 創世記3章の時から言われていたということです。 그러면 이제 안 오셨으니까 오실 걸 믿고 창세기 3장 15절을 믿는다는 믿음의 표시는 피제사입니다. だとしたらまだ来られていないために来られるということを信じ、この創世記3章15節の契約を握っているということは血の生贄を下げるということです。 그러니까 구약에는 이제 아직 안 오셨으니까 모든 하나님과 함께 할 수 있는 그 방법은 오직 피제사예요. ですので、旧約はまだ来られていなかったために神様を通りることができる、ただ唯一の方法が血の生贄だったということです。 근데 이 예언된 수없이 400회 이상이나 예언된 이 말씀으로 성취가 실제로 신약에 오셨습니다. しかし家族400回以上予言されていたその実態が新約時代に来られました。 그게 마태복음 1장 18절에서 23절 아닙니까? それがマタイの福音書1章18節から23節は何でしょうか。 처녀가 잉태하여 아들 낳았어요. 処女が身ごもり男の子を産みました。 그 이름을 예수라 하라. その名をイエスと名付けな 그 さい。 이름을 번역한즉 저희 백성을 저희 죄에서 구원해낼 자. その名を訳すと、私たちの罪の身が当たってきてくださる方。 구원자라는 뜻이 있고요. そういう救い主であるという意味があり、 또 임마누엘이라는 뜻이 있습니다. またインマヌエルという意味があります。 그러니까 예수님이 뭡니까? 우리 안에 함께 임마누엘 하시려고 하신 일을 그리스도라 그래요. イエス様は私たちの中でインマヌエルのされている働きがキリストの働きだということです。 그러니까 우리의 근본의 문제, 죄 문제, 사단 문제, 하나님 떠난 문제, 이 문제 해결하시고 우리 안에 함께 하시려고 예수님이 십자가에서 하신 일이 그리스도 일을 하신 것입니다. また私たちは根本問題や罪の問題、解された問題、サタンの問題を解決するために、イエス様が十字架になされた働きはキリストの働きであるということです。 그러니까 예수님은 반드시 죽고 부활하셔야 돼요. そしてイエス様は死で復活されなければいけません。 그냥 하나님의 속성이 뭐냐? 사랑과 공의거든요. なぜかというと神様の属性は何でしょうか。愛と義です。 하나님의 말씀은 반드시 성취돼야 돼요. そして神様の御言葉は必ず成就されなければいけません。 그러니까 죄값은 죽어야 돼요. だとしたら罪の代価を知らなければいけ 그러니까 ないでしょうか。 예수님이 죄 없는 사람으로 오셔서 우리 죄를 위해서 죽으셨고요. そしてイエス様は罪のない人間として来てくださり、私たちを罪のために死なれました。 그리고 예수님은 뭡니까? 우리를 구원하기 위해서 우리 안에 함께 하시려고 반드시 사단의 권세를 깨뜨리시고 부활하셔야 돼요. またイエス様は、このサタンの権威を風を打ち砕かれ、そしてもう一度復活されなければいけません。 그러니까 하나님이니까 가능하죠. それは神様であるために可能ではないでしょうか。 이미 어느 날 신약에 부활하신 게 아니라 죽고 부활하신 게 아니라 구약에 예언된 대로
죽고 부활하신 ですからあ 거라니까요. る日新約で急に死んで復活されたわけではなく、旧約で予言されていた通りに死んでそして復活されたということです。 그래서 구약에는 오시겠다는 얘기고요. それは旧約では来られるということを言っていました。 신약에는 오셨다. そして新約では来られたと。 다시 오실 で 것이다. もう一度来られる。 이게 성경 얘기입니다. これが聖書で言っていることだということで 그래서 す。 우리가 이 17가를 보면서 우리가 복음을 이해를 잘 해야 됩니다. ですから私たちはこう17回目を見ながら、福音の理解を正しくしなければいけません。 그래서 지금 예수님이 뭡니까? 죽으시고 부활하셨다는 얘기는 예수 믿는 지금 우리 안에 성령으로 함께 하시고 역사하신다는 얘기거든요. イエス・キリストは死で復活されたということは、この聖霊として今私たちの中に共にいてくださっているということを言っています。 근데 그게 실제가 안 되면 우리가 신앙생활에 아무 힘이 없는 거거든요. それが私たちの中に実際的に信じることができなかった私たちは信仰生活をしても力がないではないでしょう 그러니까 か。 부활하셔서 어디 계십니까? だとしたら復活され今どこにおられるでしょう 지금 か。 예수 믿는 우리 안에 성령으로 역사하신다고 일하신다고요. 今イエス様を信じて私たちの中に聖霊として働かれているということです。 이게 모든 문제의 답입니다. これが全ての問題の答えであるということです。 그래서 첫 번째 보니까 예수 그리스도의 부활을 처음에는 아무도 믿지 않았어요. そして一番見ています。最初はイエス・キリストの復活を誰も信じていませんでした。 모든 사람이 이 부활을 불신했습니다. そして全ての人たちはこの復活に対して、不信、信じていなかったということです。 그럴 수밖에 없었죠. そういうようになるしかなかったと思います。 아무도 이런 구원에 예언된 그 하나님의 말씀이 잘 안 믿어졌어요, 사람들이. 旧約で予言されていた神様の御言葉を人たちはなかなか信じることはできませんでした。 한 번도 본 적도 없죠. 一度も見たこともなく、 우리의 경험이나 상식 갖고 어떻게 이해가 됩니까? 私たちは経験、また常識を持っていてどのように理解することができるでしょうか。 그러니까 제자들이 다 배반하고 도망갔어요. 弟子たちは皆イエスを捨てて逃げていってしまいました。 그리고 두 번째 보니까 은혜를 입은 성도들도 다 원래 자리가 뭐냐? 불신앙으로 돌아갔고요. また2番目見ています。恵まれた信徒たちは皆前の状態というのは不信仰です。不信仰の状態に戻ってしまったということです。 그리고 베드로는 부활 소식을 듣고도 고기 잡으러 갔다 그랬습니다. そして、ペテロは復活のお知らせを聞いた後も漁に行ったと言っています。 다시 말하면 본업으로 돌아갔습니다. ですので、もう一度、その職業に戻ってしまったということです。 왜냐하면 함께하는 그 예수님이 죽었으니까 なぜか共におられたイエス様を死んでしまったためにです。 함께가 안 됐으니까 모든 것이 문제가 온 거 아닙니까? ですので、共におられるということがなくなってしまったために、 또 また元の状態に戻ってしまいました。 마리아는요, 시체에 기름을 바르기 위해서 무덤으로 갔다니까요. またマリアはイエスを下に油を塗るためにお墓に向かいました。 마리아죠. 죄송합니다. 그 마리아가 예수님이 부활을 보러 말씀을 보러 간 게 아니라 그 시체에 기름 바르러 갔다는 얘기는 안 믿었다는 얘기잖아요. マリアがその復活をしたそのように信じていたわけではなく、イエスを下に油を塗るためにお墓に向かったということは信じていなかったということはないでしょうか。 다시 말하면 구약에 그렇게 예언됐던 예수님이 부활할 것이다 예언했던 그 말씀이 안 믿어진 불신앙의 결과입니다. それは旧約時代あれほど言われていた復活を信じていない不信仰の結果だったということです。 그럼 왜 사람들이 안 믿었을까요? 그 이유가 뭡니까? 私たち人たちはなぜ信じなかったでしょうか。その理由は何でしょうか。 사람은 부활할 수 없잖아요. 人間というのは復活することができないではないでしょうか。 그러니까 예수님을 그냥 선지자로 본 것입니다. ただイエス様を預言者として見ていたということ 다시 です。 말하면 예수님을 그냥 사람으로 알은 거예요. それはイエス様を人として知っていたということです。 그리고 예수가 누구인지 정확히 아는 사람이 잘 없었어요. またイエス様がいてどう当たるかということを正確に知っていた人がいなかったということです。 두 번째 보니까 예수가 십자가 위에서 완전히 죽음을 받잖아요. イエスは十字架で完全に死なれたその死を見たではないでしょうか。 예수님의 죽음을 제자들과 거기 있는 모든 사람들이 봤거든요. イエスの死を弟子たちとまたそこに全ての人たちが見ました。 실제로 예수님이 십자가에 못 박혀서 창으로 옆구리도 찌르고 모든 피를 다 흘리고 죽는 걸 봤잖아요. イエス様は実際的に十字架で死なれ、また脇腹を槍で刺したためにそこから全てを血が出てきた姿を見たではないでしょうか。 다시 말하면 예수님이 그리스도 되심을 실제로 잘 모르는 것입니다. それはイエス様がキリストになられたことを実際的には信じていなかったということです。 그리고 과학적, 의학적, 생리적으로 불가능하다고 배웠잖아요. また科学的、医学的、生理的に不可能なことであると教えられてきたということです。 인간이 살아가는 경험이나 상식이나 이런 거 갖고는 절대로 살아날 수 없거든. ですので、人間が生きてきた経験やまた常識などを通しては絶対考えることができないためにです。 그러니까 사람들이 그 예수님이 뭡니까? 이렇게 말씀보다는 이 눈에 보였던 거, 이런 상식이나 경험, 이런 게 더 의지가 됐던 거거든요. そして人たちはイエス様がされたことよりは、それは常識とかまた経験などを頼っていたということです。 그런데 세 번째 보니까 사실대로 부활하셨습니다. しかし3番目に、しかし事実通り蘇られたということです。 실제로 부활이
부활이 사실로 이루어진 것입니다. 復活は事実としてなされたということです。 그 어느 날 갑자기 부활하신 게 아니라 예언하신 대로요. ある日急に復活されたわけではなく、予言されていた通りにそれになったということです。 어떻게 부활하실 수 一 있습니까? 体どのようにして復活されることができるでしょうか。 예수님은 하나님이십니다. イエス様は神様であるということです。 그잖아요. 그러니까 부활이 가능합니다. ですので復活は可能であるということです。 그리고 요한복음 14장 7절 9절에도 나를 본 자는 아버지를 보았다 그랬고요. また、第一コリント、見ていますと、私を見た者は主を見たと言っています。 그리고 요한복음 10장 30절에도 나와 아버지는 하나라 그랬어요. また、見ていますと、私と父は一つであると、そのように言われてはないでしょうか。 예수님은 하나님이십니다. イエス様は神様であるということです。 그래 창조주로시라니까요. で、創造主として来られたらないでしょうか。 그러니까 가능하세요. ですので可能であるということです。 그리고 두 번째 보니까 고린도전서 15장 45절에서 50절에 보니까요. 2番目、第一コリント15章45節から50節を見ていますと、 15장 45절에서 50절에 보면 나옵니다. 15章45節から50節を見ています。出てきています。 첫 아담은 이렇게 살려주는 영이고요. 最初の、アダムというのは、 여기 있으니까 한번 찾아볼까요? 성경에. 聖書があるために共に見てみたいと思います。 15장 45절 50절입니다. 第一コリント15章45節から50節です。 첫사람 아담은 생명이 되었다 그랬고요. 最初の人、アダムは、命になられたと言っています。 45절에 마지막 아담은 살려주는 영이 되었다 그랬어요. 最初の人、アダムは生きたものとなり、最後アダムは生かす御霊となったと言われています。 그리고 46절에도 먼저는 신령한 사람이 아니요 육의 사람이고요. 46節を見ては最初だったのは血肉のものであり、 그 다음에는 신령한 사람이라 그랬어요. その次は御霊のものは後に来るものですと 그리고 言っています。 47절에 첫 사람은 땅에서 났고요. そして48節を見ています。第一の人は地から出て、 그러니까 흙에 속한 자이고요. 土で作られたものですが、 둘째 사람은 하늘에서 나셨다 그랬거든요. 第二の人は天から出たものだと言われました。 그러니까 예수님은 살려주는 영이라니까요. ですからイエス様は生かす御霊であられということです。 그러니까 얼마나 그게 정확한 これはどれ 말씀입니까? ほど正確な御言葉でしょうか。 그리고 고린도전서 15장 20절 23절에도 また 나옵니다. 第一コリント15章20節から23節で出てきて 예수님은 います。 부활의 첫 열매가 되셨습니다. イエス様は復活の初めの初歩となったということです。 예수님의 부활이 없다면 우리도 이런 소망이 없는 거 아닙니까? イエス様の復活はなかったら私たちはそのような、希望がないではないでしょうか。 그러니까 성경대로 죽으시고 성경대로 살아나셨느니라 그랬잖아요. そして聖書通り死なれ、聖書通り生き返られたと言っています。 그러니까 예수님이 부활의 첫 열매가 됐듯이 우리도 이 다음에 죽으면 예수님처럼 부활의 똑같은 이렇게 열매가 되는 것입니다. そしてイエス様は復活の発音となったのと同じように私たちも死んだ時はイエス様と同じように復活の発音になることができるということです。 근데 이제 네 번째 보니까 유대인들이 문제라. しかし4番目を見ています。ユダヤ人たちが問題でした。 유대인들이 이 예수님의 부활을 본 거예요. ユダヤ人たちがイエス様の復活を見たらないでしょうか。 큰일 난 거 そ 아닙니까? して大変なことになってしまいました。 그들이 이제 죽였잖아요. そういう人たちは殺してしまったらないでしょうか。 그러니까 그 사람들이 어떻게 조작을 했냐면요. そしてこの人たちは一体どのように主張したかと言いますと、 유대인들이 그 예수님의 부활을 조작했잖아요. イエス様のこの復活をユダヤ人たちは、否定したらないでしょうか。 그러니까 예수님의 시체를 저기를 보고 무덤을 보니까 누가 시체를 가져갔다 그러면서 도난설을 퍼뜨린 겁니다. そして誰かがこの死体を持っていたという盗難説を出しました。 또 예수님의 부활이 뭡니까? 많은 제자들에게도 나타나잖아요. またイエス様が復活されたと家族、弟子たち現れたらないでしょうか。 그러니까 뭐라고 얘기냐? 제자들이 너무나 예수님을 보고 싶어하고 그리워하니까 환상을 봤다 해서 환상설을 만들어냅니다. そして弟子たちがあまりにもイエス様にお会いしたかったために、幻想を見たという幻想説を作ってしまいました。 근데 너무나 많은 사람들이 보고 증거를 하거든요. しかしあまりにも多くの人たちが見てそのことを明かししました。 그러니까 뭐라고 또 다시 말을 만들어냈냐면 덜 죽었다. 기절설을 만들어낸다는 거예요. そして何と言ったかというと、完全に知り切っていなかったという気絶説を作ってしまいました。 이 세 가지는 어떻게 다시 말하면 예수님의 시체가 없어졌다는 얘기잖아요. この3つのことをもう一度よく見ています。イエス様の死体がなくなったということを言ってたないでしょう 하지만 か。 부활을 증거하는 얘기들이거든요. 言い換えますと、復活を証明してしまうことを言っています。 근데 어떻게 뭡니까? 그렇게 한다고 이게 없어집니까? しかしそのように一体どのようになくなるでしょうか。 예수님은 말씀대로 반드시 죽었다가 부활해야 되거든요. イエス様は御言葉で必ず死んで、そして復活されなければいけません。 그래서 예수께서 죽은 자 가운데서 부활하신 4가지 증거가 있습니다. イエス様は死者だから蘇って4つの証拠があります。
어떤 증거가 있습니까? 一体どのようなものでしょうか。 이 구약의 어느 날 갑자기 아니라 구약과 신구약의 예언된 사건입니다. です。これある日急に起こったわけではなく、旧約時代予言されていたことで 그래서 す。 성경대로 죽으시고 그러셨잖아요. また聖書通りに死なれと言ってたのでしょうか。 그리고 빈 무덤이 증거예요. また空いたお墓が証言しています。 뭡니까? 이스라엘에는 그 무덤이 돌무덤이잖아요. ですので、イスラエルのお墓というのは岩で作っているのではないでしょうか。 근데 무덤이 세마포도 싸고 돌무덤에 안치됐는데 무덤이 세마포는 그대로 이렇게 남아있고 이렇게 무덤이 빈 무덤이 되었습니다. 天布に包み岩を掘って作ったお墓ですけれども、しかし天布はそのまま置いてあって、そしてお墓は空いていました。 근데 무덤이 빈 무덤이 되지 않았습니까? そして結局は空いていたお墓になったのではないでしょうか。 실제로 본 사람들이 많이 있었습니다. そして実際的に見た人はたくさんいたということです。 예수님이 부활을 본 사람들이 증인으로 있었죠. イエス様の復活を見た証人たちがいたということです。 그리고 교회와 성도에게도 능력으로 나타났어요. また教会と信徒の方々にも力を持って表されました。 그래서 우리가 6번째 보니까 그런 부활 이후에 어떤 결과가 나타났습니까? としたら、6番見ています。この復活後一体どのようなことが起こったでしょうか。 이게 중요하지 않습니까? これが重要ではないでしょうか。 예수님이 진짜 부활하셔서 지금 예수 믿는 우리 안에 성령으로 함께 하십니다. ですので今イエス様は復活されて私たちと共に聖霊として共にいてくださっています。 그래서 사도행전 2장 17절에 보니까 지금 살아계셔서 내 안에서 성령으로 역사하고 계시다니까요. ですので、使徒働き2章18節を見ています。今生きとられ、聖霊として働かれているということです。 그분이 요한복음 14장 16절 17절에 보니까 보혜사 성령으로 우리 안에 영원히 함께 하신다고요. そして、ヨハネの福音書14章16節から18節を見ていますと、聖霊として永遠に私たちと共に助け主としていてくださると言われま또 した。 26절 27절에 보니까 우리에게 평안을 주시고요. そして私たちに平安を与えてくださると言われました。26から28です。 우리에게 모든 걸 생각나게 하시고요. そして私たちに全てのことを思い起こさせてくださいます。 그러니까 아무것도 염려하지 근심하지 말라 그랬거든요. そして誰も思い煩うなと言われました。 지금 우리 안에 능력으로 함께 하시기 そ 때문에요. して私たちの中に神様の道からに共にいてくださるためにです。 그리고 우리가 뭡니까? 사도행전 1장 8절에 우리에게 능력을 주셔서 증인되게 하실 것입니다. そして、使徒働き1章8節私たちに証人として共にいてくださると言われました。 그럼 예수 그리스도의 부활이 내게 어떻게 적용이 되면 됩니까? だとしたら、イエス・キリストの復活を私たちの中に一体どのように適用すればいいでしょうか。 부활하신 그분이 지금 하나님 보좌 우편에도 계시고요. 復活されたその方は今、神様の右を座り、共に着座されています。 지금 예수 믿는 나에게 성령으로 함께하고 계시다고요. そして今、イエスを知った私に聖霊として共にいてくださっているということです。 그 성령의 역사를 실제로 날마다 내 삶에서 체험해야 되잖아요. そして、聖霊の働きを実際的に毎日私の生活の中で体験しなければいけないではないでしょうか。 여쭤보면 됩니다. だとしたら聞いてみてください。 내 모든 문제, 사건 이런 거 있잖아요. 갈등 이런 거 있잖아요. 私やるすべての問題、事件、葛藤がないでしょうか。 이런 거 모든 이 문제 앞에 이제는 내 안에 계신 성령이 실제가 되는 그 답을 누리는 기도의 시간이 내게 필요한 것입니다. それが私の中におられる聖霊が実際的に私たちの中におられるその答えを味わうことは重要ではないでしょうか。 그분이 돌아가신 분이 아니라 지금 주는 그리스도시여 살아계신 하나님의 아들이라고 고백한 그 고백이 내 고백이 되면 되거든요. そしてその方、亡くなられた方ではなく、今私と共におられる、本当に主であるという告白が私の中から出てくればいいということです。 그러니까 이 모든 것을 두고 내가 하나님을 누리는 그리스도의 비밀이 있으면 돼요. ですから、この全てのことを私は神様を味わうことができるキリストの奥義がありさえすればいいということです。 그분이 진짜 살아계신지 체험해야 되잖아요. その方、今も実際的に生きておられるか体験されなければいけない 내 でしょうか。 안에 계신 게 맞는지요. 本当に私の中におられるのか。 그래서 왕 되시고 선지자 되시고 제사장 되신 그리스도를 누려보는 そし 것입니다. て、王とは預言者とは大祭司とはキリストを味わわれるということです。 하나님 이 시간엔 모든 천사를 나에게 보내주옵소서. 神様、今この時間、全ての道から私に使わせてください。 이 문제와 사건과 갈등과 이런 부분 배후에 역사하는 모든 흑암 세력은 예수 이름으로 떠나갈지어다. 問題、事件、葛藤、愛が働く全ての暗い勢力がイエス・キリストの皆によって打ち砕かれよ。 우리 가문에 있는 모든 죄의 권세는 예수 이름으로 떠나갈지어다. 私たちの家系にある全ての罪だけはイエス・キリストの皆によって離れよ。 경제 문제를 갖고 하나님을 누리지 못하도록 속이는 모든 흑암 세력은 떠나갈지어다. 経済の問題を持って神様を味わうことができない働く全ての暗い勢力は離れよ。 연약한 육체를 두고도요. 하나님 지금 내 마음과 생각과 육체와 세포 속에
성령으로 역사하여 주옵소서. 弱い私たちを肉体を置いて、神様は私を肉体、心、考え、また細胞だかに神様の霊、聖霊を通してお働きください。 내 안에 계신 성령이 지금 살아계셔서 부활하셔서 내 안에 역사하는 게 실제가 돼야 今 되잖아요. 私の中には聖霊が今も生きておられ、そして復活され、私たちの中に実際的に働かれていることが実際化されなければいけないのでしょうか。 요한복음 14장 26절 27절은 모든 걸 생각나게 한다 그러지 また、ヨハネの 않았습니까? 6章14章26節から28節、すべてのことを思い起こさせてく 하나님 ださいと言って 나에게 いるのでしょうか。 하나님의 말씀으로 생각나게 하여 주옵소서. 神様、私、神様、御言葉によって思い起こすことができるようにしてくださ 네, い。 이 부분을 가지고 하나님 말씀으로 답을 주세요. 私はこのような部分を置いて、神様、御言葉によって私に答えてくだ 말씀이 さい。 생각나면요, 마음에 안식이 御言 와진다니까요. 葉が思い浮かんだ時には心に安息が来るためにです。 성령이 내 안에 계신 게 믿어진다니까요. 本当に聖霊が私の中におられるということを信じることができるようになります。 그리고 내게 제사장 되신 그리스도로 말미암아 보좌에 나가는 시간이 필요해요. また結局私、この大祭司でキリストによって私たちは乱れ前に出ていくことができる 하나님이 時間が必要 주시는 です。 은혜가 보좌로부터 와진다니까요. 神様、ください。恵みは御座から来るということです。 너희는 마음에 근심하지 말라. ですからあなた方は心を騒がしてはなりません。 아버지를 믿으니 또 나를 믿으라. 父を信じ、または私を信じなさいと。 내게 진짜 필요한 건 부활하신 주님이 내 안에 성령으로 역사하시는 성령 충만이 필요한 です 것입니다. 私に誠に必要なのは、こう復活された主が私の中で聖霊を満たしをくださる。そのことが必要であるということ 그렇게 です。 되면 아무것도 문제가 안 된다니까요. だとしたら何も問題にはなりません。 지금 부활하셔서 성령으로 내 안에 역사하시는 그 하나님을 누리는 방법 그리스도인 것입니다. 今復活され私の中で聖霊として働かれている、そのことを味わうことができる方がキリストだということです。 그것을 기도로 우리가 깊이 누리는 그런 시간을 하나님 우리에게 허락하실 줄 この 믿습니다. ことを祈りよって私たちは深く味わうことができる時間を神様私たちに与えてくださったことを信じます。 하나님 은혜를 감사합니다. 神様の恵みを感謝を下げます。 모든 문제 해결하시고 부활하신 주께서 지금 우리 안에 성령으로 함께 하심을 믿습니다. すべての問題を解決され復活された主が今私たちの中で聖霊として共にいてくださることを信じます。 모든 것을 생각나게 하고 가르치게 하고 평안해 주시겠다고 하신 주님께서 すべてのことを思い起こさせてくださり、教えてくださり、平和を与えてくださると言われた主が、 지금 우리에게 예수 이름으로 성령 충만한 은혜를 주실 줄 今 믿습니다. 私たちイエスを入れて聖霊を満たした恵みを与えてくださることを信じます。 모든 불신앙이 떠나가는 증거를 주실 줄 すべての 믿습니다. 不信仰を払いていく証拠を与えてくださることを信じます。イ 예수님의 이름으로 エス・キリスト 기도합니다. の皆によって祈りを下げました。アーメン。